10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้า ตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน สาธุชนญาติโยม ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นวิทยุสีขาวเปื้อจาวประชา คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุในคลื่นวิทยุสีขาวเปื้อจาวประชา อันประกอบด้วยสถานีวิทยุดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง สถานีวิทยุเวียงป่าเป้าเรดิโอ สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ สถานีวิทยุชุมชนคนเมืองน่าน สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา สถานีวิทยุน่านฟ้าเรดิโอ อำเภอเมืองเจียงใหม่ สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ ขอเจริญสุข เจริญปอน ญาติโยมศรัทธาตี้ได้ติดต๋าม ฮับชม ฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ ซึ่งอันมีเว็บไซต์หรือว่าตางเฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กของวัดวังสิงห์คำ และตี้วันนี้ได้ทดลองออกอากาศตางเพจ หรือว่าตางเฟซบุ๊กใหม่ สถานีมรดกธรรมของวัดวังสิงห์คำ ซึ่งก็ก่ำลังทดลองวันนี้ ก็ยังบ่ฮู้ว่าก๋านกระจายเสียงก๋านสัญญาณจะเป๋นจาใด ก็เปื้อเพิ่มหื้อปี้น้องญาติโยมได้ติดต๋าม ฮับฟัง ฮับชม ทั้งจากภาพสดและจากเสียงสด ไปอย่างทั่วถึงกั๋น ก็ต้องขอกราบขอบพระคุณกับผู้อำนวยการทุกๆ สถานี ตลอดจ๋นสาธุชนญาติโยมตี้ได้ติดต๋ามฮับฟัง ฮับชมรายก๋านมาโดยตลอด ก็ปากั๋นวันนี้ก็เป๋นวันกึ่งสัปดาห์เข้ามานี่แล้ว วันนี้บ่ฮู้ว่าตางคลื่นวิทยุสีขาว เปื้อจาวประชาไร้ก็ละลิงก์สัญญาณหรือบ่ได้ลิงก์ก็บ่ฮู้เน่อ แหมสักบึดก็เมตต๋าได้แจ้งเข้ามาตวย ฝากไปตางต้าน ผอ. 104 ตวย เพราะว่าวันนี้ส่งสัญญาณตางไลน์ไปตี้ต้าน ผอ. คลื่นสีขาว ก็ยังบ่ได้ฮับตอบฮับ บ่ฮู้ว่าวันนี้ตางปู๊นเปิ้นลิงก์ก่อ ถ้าจะใดก็เมตต๋าต้าน ผอ. 104 แจ้งมาตางเมสเสจกำเน่อ ตางไลน์ตวย ก็อากาศวันนี้ช่วงนี้ก็ฮู้สึกจะแปรปรวน บางวันก็เย็น บางวันก็อุ่นๆ ก็ญาติโยมเฮาตังหลาย ก็ดูแลสุขภาพร่างกายตวยเน่อ เพราะว่าต๋อนนี้มีตึงฝุ่น มีตึงโรคระบาด แต่ว่าเจียงใหม่ในช่วง 6-7 วันเข้ามานี้ ก็ก๋านแพร่ระบาดของเชื้อก็ลดลง ต๋ามตี้เปิ้นรายงาน ก็ฮู้สึกว่าสถิติผู้ป่วยเพิ่มเติมก็ลดลงหรือบ่มีในช่วงตี้ 6-7 วันเข้ามานี้ ถ้าสถานก๋ารณ์หรือเฮาจ้วยกั๋นปฏิบัติต๋ามกระทรวงสาธารณสุข ก็คงจะดีขึ้น ก็กราบขอบพระคุณในเมตตาของต้าน ผอ. 104 นะเจ้า อาจ๋ารย์พระครูสมุห์ วิศวัตร ได้แจ้งเข้ามาตางคลื่นสีขาวก็ไร้ปกติอยู่ ผอ. คลื่นสีขาวเปิ้นคงจะมีศาสนกิจปกติ เจ๊าก็จะลิงก์สัญญาณหากั๋นอยู่ วันนี้ถ้าจะมีภารกิจ ก็ทุกสถานีลิงก์สัญญาณต๋ามปกติ ก่อนตี้เฮาจะได้อู้ได้เอ่ยได้จ๋ากั๋นนั้น วันนี้ก็เป๋นวันปุ๊ด ก็จะได้ฟังน้ำฟังธรรมกั๋น อย่างตี้ได้เกยปฏิบัติเนาะ ปกติแล้วก็ ถ้าเป๋นวันปุ๊ด แล้วก็วันเสาร์นี่ก็จะเป๋นรายก๋านของธรรมเรื่องเดียวจบ หรือว่าสองต๋อน แต่ถ้าเป๋นวันปกติ ก็จะเป๋นรายก๋านธรรมะ เป๋นธรรมค่าวยาว ฉะนั้นวันนี้ก็จะได้เอาธรรมเตสนาเรื่องต๋ำนานตุง ตุงตี้เฮาเจ้าข้าตังหลาย บ่ว่าจะเป๋นตุงเหล็ก ตุงตอง ตุงปู๋จา ตุงสามหาง หมู่เนี่ย มันมีต๋ำนานเป๋นจาใด ก็จะได้นำมาเตสน์เตสนาหื้อกับญาติโยมตังหลายได้ฮับฟังกั๋นเนาะ ก็เปื้อบ่หื้อเสียเวลา เจิญศรัทธานาบุญเนาะ ตั้งอกตั้งใจ๋ฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องอานิสงส์ก่อเจดีย์ทราย หรือต๋ำนานตุง ก๋ำเนิดตุง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถะปิณฑิกัสสะ อาราเม มาณะวะ อะรัมภะกะเถสิ สาธะโว ดูราสัปปุริสะตังหลาย อันว่านิทานวัจจะนังอันนี้เล่า หากเป๋นเก๊ากำจ๋า อันพระมหาอานันทะเถระเจ้าได้สดับฮับฟังมา จากข้าโอบแก้ว กล่าวคือปากแห่งพระพุทธเจ้า แล้วกล่าวแก่ภิกขุตังหลายวันนั้น ตังดังจักวิสัชนา ไปปายหน้านี้แล ผู้มีผญาเปิงฮู้ดังนี้เต๊อะ เอกัง สะมะยัง ยังมี สมยกาละคาบนึ่ง พระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ พงสำราญยังจอดในอารามยอดจื้อเจตวันอาราม อันเศรษฐีใจ๋งามผู้ใหญ่มีจื้อไว้ว่าอนาถปิณฑิกะมหาเศรษฐี ศรัทธามีมากกว้าง สละทรัพย์สร้างเป๋นตานแก่พระทรงญาณตี้ไว้นอกเวียงใหญ่สาวัตถีก็มีแล ตะตา ในกาละนั้นเล่า พญาปเสนโกศลเจ้า ปะอำมาตย์และเสนา ก็ปะอำมาตย์และเสนาปากั๋นไปเสด็จสู่ยังตี้อยู่เมืองสาวัตถี เปื้อไหว้พระมุนีปิ่นเกล้า เมื่อมหาราชเจ้าเตียวไต่ข้ามน้ำใหญ่วังทาน เป๋นฤดูก๋านยามแล้ง น้ำเหือดแห้งเขินทราย เต๊าบุญภายต๋นผ่องแผ้ว หันทรายขาวแล้วงามสะอาด ก็เอามือกวาดทรายก่อไว้สร้างเจดีย์ น้อยใหญ่เป๋นแถวรายเรียงแนวเป๋นตา ดังบาลีว่า วาลุกะเจดีย์ จัดนับมีหลายหลาก 84,000 องค์ หากเป๋นตราเต๊ามนัสสา จมจื้นก็ยกมือยืนยอถวายเป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จาก็มีหั้นแลนา กันว่าถวายตานเจดีย์เมียนแล้ว เต๊าต๋นแก้วปเสนโกศลราชก็ปาอำมาตย์โยธา รีบไกล่กล้าไปสู่ยังตี้อยู่มหาวิหารตี้พระทรงญาณยังจอด กันเต๊าไปฮอดก็ก้มกล่าวไหว้พระพุทธเจ้ายอดมุนี แล้วไขวัตติโอกาสถามพระต๋นองค์อาจศรัทธาว่า ภันเต ภควา ข้าแด่พระพุทธเจ้า ผู้ข้านี้เล่าสงสัยว่าเหตุสันใด คนน้อยใหญ่ก่อเจดีย์ทรายไว้เป๋นตานบุญเจียงคาน น้อยมากอานิสงส์หากมีสันใด ขอคุณนาไขบอกเล่า หื้อฮู้เงื่อนเก๊าต๋ามมีแด่เต๊อะ เมื่อนั้นสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกาจารย์ กันเต๊าผู้บานยศใหญ่ ยอมือไหว้จะถามก็ไขกำงาม บอกกล่าวว่า ดูราต้านเต๊าผาบปารา อันคนนานาน้อยใหญ่ สร้างเจดีย์ทรายไว้เป๋นตานบุญเจียงคาน ผาเสริฐอานิสงส์เกิดหลวงหลาย ดั่งเม็ดทรายก่อไว้ คือยามอยู่โลกใต้เมืองคน จักปาหื้อต๋นป๊นจากตางตุ๊กข์ยากเคืองขี ก๋านต๋ายนี้ม้วยม้างจากโลกกว้างเมืองคน ย่อมเอาต๋นไปเกิดในห้องฟ้าเลิศเมืองสวรรค์ สุขคืนวันจื้นจ้อย ดั่งใฝ่ห้อยผาถนา ดั่งพระสัตถาแต่ตาแต่ไทย เมื่อเตียวไต่โลกใต้สงสาร สร้างสมปานแต่ก่อนได้เกิดอยู่บ่อนเมืองคน เป๋นจายมานวะตุ๊กข์จ๋นกั๋นอยาก ป้อแม่จากต๋ายหนี ปี้น้องมีปู่ป๋าก็บ่ผ่อแน่หนีหาย ย้อนว่าเขาตุ๊กข์หลายยากไร้ แอ่วน้อมไหว้ขอตาน ได้ข้าวสารปูมากต๋ามเขาหากจักปัน จับรางวัลเข้าป่าเซาะสอดล่าเห็ดหอน หาบุกบ่อนต๋ามห้วย เซาะหยวกกล้วยตองปลี ไม้หลัวมีอันแห้ง มัดแล้วแต่งนำมาแลกของนานา พร้อมพร่ำได้ข้าวน้ำมากิ๋น เป๋นอาจิณจะใจ๋ บ่เว้นไว้วันใดก็มีหั้นแลนา เอกติวสัง ยังมีวันนึ่งไส้ จายขี้ไร้อนาถาเข้าดงนาป่ากว้าง รอดตาตางนาตี หันทรายมีสะอาด ก็กึ๊ดขวาดในใจ๋ ว่ากูเกิดมาในจาตินี้ สังตุ๊กข์ล้ำตี้เหลือหลาย คนญิงจายมวลหมู่ ว่าเขาตุ๊กข์อยู่นั้นเล่า หรือจักตุ๊กข์เต้าต๋นกู ดังคะนิงดูบ่ผ่อน มีจาติก่อนล่วงแล้ว เตี้ยงกลาดแคล้วตางบุญ บุญบ่หนุนเตื่อมกำ จึงตกต่ำเคืองขี ตุ๊กข์กาลีไหม้หมาด ข้าวน้ำขาดแล้งง่าย เหตุนั้นควรขงขวายเซาะใส่ สร้างบุญไว้ติดต่อ มีศีลก็ฮักษา จายอนาถากึ๊ดแล้ว ใจ๋ผ่องแผ้วเจยบาน ก็กระตำก๋าน ไหว้วาดเอาทรายสะอาดขาวใส ก้อยก่อไปจะใจ๋ ก็เป๋นเจดีย์ทรายใหญ่ควรงาม ถูกต้องต๋ามแบบเบา จายหนุ่มเนาอนาถา จายหนุ่มเนาอนาถา พิจารณาสันถีว่าตั๋ว ว่าตั๋วกูนี้กระตำบุญ หวังบุญหนุนส่งอยู่ หื้อได้อยู่สวัสดี ควรจักมีถาด ควรจักมีตุง ธงตุงหื้อเตวบุตรเตวดาผ่อ จ๋ำหมายว่าเจดีย์ทรายบ่ไร้ ได้สร้างไว้เป๋นตาน จายคนผานสันถี บ่มีตี้สงสัย ก็เร็วไวบ่จ๊า เอายังผ้าของตั๋ว อันเคียนหัวเอาไว้ มัดดาป๋ายไม้บ่เศร้า มัดป๋ายไม้บ่เศร้า ยาวสามเต้า คิงต๋นปักไว้บนวาลุกะเจดีย์ หื้อเป๋นสะหลีผาเสริฐ ได้บังเกิดเจยบาน แล้วอธิษฐานก้มเกล้าไหว้เต๊าเจ้าเมืองบน อินตาต๋นอยู่ฟ้าพรหมสามนาบุญนา เตวะบุตรเตวดามวลหมู่ อันสถิตอยู่กู้พิมานว่า สุนันตุ ภนโต เตวะสังฆาโย ฟังดูราเตพเต๊า บ่ว่าอยู่ด้านดาวแดนใด ขอฟังกำไขร่ำถ้อย อันข้าน้อยไขปัน ขอปากั๋นมวลหมู่ได้พร่ำฮู้ขีแย อันข้านี้นาใจ๋ใฝ่สร้างเจดีย์ไว้เป๋นตาน ตังฐานะเจียงคานบ่เศร้า นบน้อมเกล้าตานไป ขอเป๋นปัจจัยผาเสริฐ ได้บังเกิดสวัสดี แม้นผละมีเลิศแล้ว ขอเป๋นพระต๋นแก้วสัพพัญญู ได้เป๋นครูแก่โลก ดับตุ๊กข์โศกภัยมาร กั๋นอธิษฐานเมียนแล้ว บ่คลาดแคล้วอันใด จายเข็ญใจ๋หนุ่มเนา ก็ปิ๊กปอกเต้าคืนสู่ตี้อยู่แห่งต๋น บ่เมาวนตางบาปอันกระหยาบนานา บ่ลาสาประมาท บ่ละขาดเสียศีล ใจ๋อาจิณค่ำเจ๊า ตราบต่อเต้าอายุขัย ได้กล้าไกลละพราก ดับจิตจากเมืองคน ก็ได้เอาต๋นไปเกิดจั๊นฟ้าเลิศเกษมศรี กำยังมีจักจ้อง ได้เตียวฮ้องสงสาร สร้างสมปานบ่ขาด ได้หลายจาติไปลุน บุญเตื่อมหนุนส่งอยู่ เกิดเป๋นพระอยู่โผดโลกโลกา นำสัตว์ข้ามโอฆะสงสาร ได้เถิงนิพพานเวียงแก้ว เป๋นตี้แล้วมโนในแลนา ตี้นั้นพญาปเสนโกศลราชา ได้ฟังธรรมเตสนาไขกล่าว ได้จื้นยาวเจยบาน ก็นมัสก๋านก้มเกล้าลาพระพุทธเจ้า คืนสู่ยังตี้อยู่ธานี ก็มีหั้นแลนา สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ฟังธรรมแต่เก๊าลำดับมา อันว่าจายอนาถาขี้ไร้ สร้างเจดีย์ทรายไว้กับตั๋ว เอาผ้าเขียนหัวมัดป๋ายไม้ แล้วก็ปักไว้ยอดเจดีย์ทราย ต้านตังหลาย มวลหมู่จุ่งพร่ำฮู้ต๋ามมี ว่าผ้าผืนดีนั้นเล่า หากเป๋นเก๊าเหง้าของตุงใจ๋ ดังได้ไขกล่าวจี๊ ได้แจ้งถี่ต๋ามมี หากเป๋นประเพณีแต่ไทย สืบกั๋นไว้ลำดับมา เถิงก๋าละบัดนี้แลนา ตี้นี้จักพรรณนาจ๋าเล่าเถิงตุงก่อนแล ผู้มีผญาเปิงจักฮู้ดังนี้เต๊อะ กำอันว่าตุงนั้นเล่า อาจ๋ารย์เจ้าในอดีตา กล่าวเป๋นภาษา มคภาษาบาลีว่าเกตุ หรือว่าตุง หรือแถมนัยยะนึ่งเรียกว่าทะชะ ดังนี้นา แป๋กล่าวจี๊เป๋นไตได้แก่ธงชาติหรือว่าตุงนั้นแล อันว่าตุงนั้นเล่ามีหลายแล นับบ่แป๊สังขยา ปราชญ์อดีตาจัดแบ่งไว้สองประเภทได้ดีหลี คือตุงมงคลมีหลายหลาก ตุงอวมงคลหากหลายอัน จักไขปันกล่าวจี๊หื้อแจ้งถี่หันโหน อันว่าตุงมงคลนั้นเล่า คือตุงอันหาคนหนุ่มเฒ่าญิงจาย คือตุงอันคนหนุ่มเฒ่าญิงจายนำไปถวายเอาไว้ต๋ามเจดีย์น้อยใหญ่และอาราม เมื่อเถิงยามไขว้จอดปี๋ใหม่รอดเถิงตันก็ปากั๋นหนุ่มเฒ่าเอาตุงนั้นเล่ายอถวาย ปักไว้ก๋องทรายน้อยใหญ่ หรือต๋ามตางไต่มรรคา และตุงสืบจะต๋าแถมเล่า อันคนหนุ่มเฒ่าเรียกว่าตุงเต้าคิง ได้เปิ้งปิงตางใจ๋ ตุงถัดไปนั้นไส้ มีจื้อไว้ว่าตุง 12 ราศี มีรูปสัตว์มีหลายหลาก 12 ตั๋ว หากลำดับมาเป๋นนามจะต๋าปี๋เกิด เอาก๋ำเนิดไพมัน พ่องไขปันกล่าวจี๊ว่าสัตว์หมู่นี้คือตั๋วเปิ้งนั้นแลนา อันว่าตุงนั้นเล่ามีหลายอย่างต๋ามคนจักจ้างแป๋งเอา พ่องงามเล่าบ่ร้าย พ่องตั๋วใหญ่ พ่องตั๋วน้อย นับอ่านร้อย หลายสีมากมวลมี หลายแลนับบ่แป๊สังขยา บ่อาจนำมากล่าวจี๊หื้อแจ้งถี่จุอันอันแลนา ตุงแถมประเภทนึ่งไส้ คือหากได้แก่ตุงอวมงคล หรือตุงอวมังคละ ใจ๊ตางกิจจะตานตอด เมื่อคนม้อยมอดเป๋นผี ต๋ายต๋ามตางมีเตียวไต่ ต๋ามป่าไม้ในดง โหนโลกว่าต๋ายโหงม้วยม้าง ต๋ามกำสร้างปามา ญาติกาปี้น้องมิตรแก้วป้องสหายคำ จักกระตำเลิกซากต๋ามเก๊ารากประเพณี กั๋นคนต๋ายหนีตัดตี้ใน ก็เอาตุงแดงไปปักไว้เปื้อหื้อได้ จ๋ำหมายว่าตี้นี้มีคนต๋ายหมู่หมู่ เป๋นประเพณีอยู่สืบกั๋นมาเถิงกาละบัดนี้แลนา ยังมีตุงแถมประเภทนึ่งไส้ มีจื้อไว้ว่าตุงเหล็กตุงตอง อันเป๋นของแต่ก่อนเจ้นปู่หม่อนปิตา สืบกั๋นมาแต่เก๊า อันว่าเก๊าเหง้านั้นไส้ เกิดขึ้นได้สันใด เฮาจักไขบอกเล่าต๋ามอาจ๋ารย์เจ้าเล่าสืบมา ผู้มีผญาเปิงฮู้ดังนี้เต๊อะ ภควา อันว่าพระพุทธเจ้าโคตมะ ปางเมื่อจักได้เป๋นพระโผดโลกดับตุ๊กข์โศกภัยมาร พ พระก่อสร้างสมปานจะใจ๋ นับอันได้สี่อสงไขย แถมปายไปแสนมหากัป นับลำดับมาจาติน้อยใหญ่ 11 จาติไว้เป๋นตรา คือตั้งแต่ปัทมาแลเก๊า กั๋นพระพุทธเจ้าบำเพ็งกรรมฐานภาวนา ขานติดต่อเอาสิ่งก่อเป๋นอารมณ์ อันจักสมจิตเจต อันนั้นแลเป๋นเหตุแต่เก๊าแห่งตุงเหล็กตุงตองนั้นเล่า มีมาในกาละบัดนี้แลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนาเรื่องต๋ำนานตุง ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ ก็วันนี้ได้นำเอาเรื่องราวของตุง หรือว่าธรรมเตสนาเรื่องต๋ำนานตุง ตี้เฮาเจ้าข้าต้านตังหลายได้ฮู้ได้หัน และก็ได้นำมาปฏิบัติ ตุงต่างๆ บ่ว่าจะเป๋นตุงปอยหลวงกา ตุงจะต๋ากา ตุง 12 ราศีกา ตุงแดง ตุงหยังต่างๆ เนี่ย ตี้เฮาได้หันได้ฮู้กั๋นในปัจจุบัน บางต้านก็อาจจะฮู้ความหมายว่ามันเป๋นเจื้อใด บางต้านก็อาจจะยังบ่ฮู้ วันนี้เจ๊านี้ตุ๊ลุงก็เอามาเตสน์เตสนาหื้อสาธุชนตังหลายได้ฮับฟัง เรื่องตุงนี้สืบทอดมา สืบเนื่องมาตั้งแต่สมัยโบราณกาล นับตั้งแต่พระพุทธเจ้าของเฮายังทรงสร้างบรมโพธิสมภาร ในอดีตจาติหลายภพหลายจาติปางก่อน ก็ได้เกิดมาเป๋นคนตุ๊กข์คนยาก เปิ้นกิ๋นเปิ้นตาน ก็บ่ได้กิ๋นได้ตานดีกับเปิ้น ก็ย้อนความตุ๊กข์ผาน มีอยู่วันนึ่ง ก็ไปตี้ลานทรายหรือว่าต้าน้ำต้าทราย ตี้มีทรายขาวสะอาด ก็เลยมาเอามือเนี่ยมาเคาะขอดทราย เอามาก่อมากอง ตกแต่งป้องเป๋นเจดีย์ แล้วก็บ่ฮู้จะเอาหยังมาใส่ ซวมไปซวมมาหันผ้ามัดหัว ผ้าเคียนหัว ก็เลยเอาผ้าเคียนหัวตั๋วเก่านั้นนะมาสละ ฉีกออกมาเป๋นธงเป๋นตุง แล้วก็เอาใส่ไม้ ใส่ป๋ายไม้ ปักตี้ตุง ปักตี้เจดีย์ทราย ตั้งจิตอธิษฐานปรารถนาเป๋นบุญเป๋นตาน ก็โดยบุพบุญกุศลนั้นก็เลยได้มาเสวยพระจาติเป๋นพระพุทธเจ้า ก็บ่ใจ้ว่าตานก้าเจดีย์ทรายแล้วเกิดมาเป๋นพุทธเจ้านะ คือเปิ้นอู้ง่ายๆ คือตานสัปปะสัปปัน หลายชั่วกัณฑ์ หลายกัป หลายภพ หลายจาติ สร้างบารมีมาได้เป๋น 10 จาติ อย่างตี้เฮาได้ฮู้ จึงได้เกิดมาเป๋นพุทธเจ้า ส่วนเรื่องตุงนั้น มาในสมัยปัจจุบันนี้ เฮาก็ได้ฮู้ได้หันกั๋น บ่ว่าจะเป๋นตุงปอยหลวง เวลาเปิ้นจะมีปอยหลวงปอยลาม เปิ้นก็จะปักตุง ตุ๊ลุงเกยเอามาเล่าในเรื่องราวของนานาสาระ ยามเย็นวันเสาร์วันอาทิตย์หื้อฟังกั๋นก็หลายเตื้อละ เกี่ยวกับก๋านปฏิบัติของตุง เกี่ยวกับตี้เฮาจะเยียะจาใดหื้อมันเป๋นมังคละ ตุงนั้นมันมีตุงมงคล ตุงอวมงคล ตุงมงคลก็คือตุงสืบจะต๋า ตุงปี๋ใหม่ ตุง 12 ราศีหมู่เนี่ย ตุงไส้หมู ตุงไส้จ๊าง ตี้เปิ้นว่ากั๋น ตี้เปิ้นแป๋งมาตาน อันนั้นเป๋นตุงมังคละมงคล ส่วนตุงอวมงคล ก็เวลาเฮาไปต๋ามต้าต๋ามตาง ต๋ามถนนหนตางตี้เฮาจะหันเป๋นตุงแดง ตุงอย่างตี้ว่าปักน่ะ นั่นคือเป๋นตุงตี้มีอุบัติเหตุ มีคนต๋าย เปิ้นเอาตุงไปตานหื้อ ก็เป๋นจิตวิทยา หรือว่าเป๋นภูมิปัญญา ปัญญา หมายตางบอกตางไว้ ขี่รถไปบึ้งบึ้งบึ้ง ไปหันตุงแดง ตุงแดงปิ๋ววิดวิดนี่ ลดความเร็วลงฮวบฮาบนะ อันนี้คือเรื่องราวของตุงต่างๆ อันเป๋นวิถีชีวิต เป๋นแนวปฏิบัติของพุทธศาสนิกชนเฮา โดยเฉพาะก็ตางล้านนาเฮาเนี่ย ไปตางภาคอื่นๆ เปิ้นบ่ค่อยมี เปิ้นก็มีสัญลักษณ์ของเปิ้น แต่ตางล้านนาเฮานี่จะเป๋นตุง เพราะนั้นก็เอามาเตสน์หื้อฟังเนาะ ยังบ่ตันจบเตื้อเนาะ เดี๋ยวก้อยฟังต๋อนต่อไป วันนี้เวลาก็เหลือแถมน้อยเดียวจะหมดลงละ ก็โป่งวางไว้เต้าอี้ก่อนเนาะ วันเสาร์เฮาก้อยมาฟังกั๋นต่อเนาะ วันนี้ตุ๊ลุงได้ก่ำลังทดลอง ตะกี้ฮับแจ้งจาก ผอ. ร้อยศรีว่า สถานีมรดกธรรมไฮแซฟ ก็ยังบ่ฮู้ระบบหยังต่างๆ เตื้อ พอดีแต่ว่าก็มีต้านทนายสุธีมาแต่ง มาแป๋งหื้อ เข้าเพจเข้าหยังหื้อ เปื้อหื้อมันมีหลายช่องทางในก๋านฮับฟังฮับชมธรรมะ ก่ำลังทดลอง ตะกี้ออกไป มันหายไปเหีย แหมเบิดก้อยดูแหมกำ ซึ่งก็ตางก๋านนี้ก็คือได้ฮับเมตต๋าจากโยมปี้อ้ายธนวัฒน์ สุสิงห์คำ ก็ได้ถวายเป๋นตังโทรศัพท์หื้อ เปื้อหื้อออกอากาศ ก็ลองเอามาจัดห้องส่งแหมกำ ดู วันนี้มันยังบ่คล่องเตื้อ อันเนี้ยมันเฒ่าแก่เนาะ จะหื้อมันเหมือนวัยรุ่น หูปุ๊บปั๊บปุ๊บปั๊บ ได้ก้อยๆ แป๋งไป ก็เดี๋ยวแถมน้อยจะได้หันตึงตั๋ว จะได้ฟังตึงเสียง ตึงวันนี้ได้หัน ได้ฟังก้าเสียง เดี๋ยวจะได้หันตั๋ว ตั๋วเป๋นๆ ตวย จะได้ออกตางโทรศัพท์ ได้หันได้ฮู้ตวยเนาะ ก้อยๆ พัฒนาไป วันนี้ขออนุโมทนาบุญขอบคุณเนาะ กับญาติโยมตังหลาย ต๋ามตี้ตุ๊ลุงได้เจริญปอนเจิญจวนทุกท่าน ร่วมโมทนาบุญ ส่วนนึ่งนั้นก็คือเฮาจะร่วมถวายปัจจัยบำรุงสถานีวิทยุตี้ตุ๊ลุงได้จัด วันนั้นตางต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ร่วมกับญาติโยมก็ โอ้ อะหยังใผมาหยังเจ้าจี้ อ้าว เจริญปอน อ้าว ว่าจาใด สาธุ อนุโมทนาขอบคุณเน่อ ครับ ครับ เจริญปอนเน่อ สาธุ สาธุ วันนี้เนาะ เป๋นลมโพธิ์ลมไทรแก่ลูกแก่หลานมาสุขะต่อไปครับ เป๋นเลย ป้อหนานประเสริฐ นาน้อย วันนี้เข้ามาก่อนอ้ายเบี้ยว กั๋วบ่ตันอ้ายเบี้ยว ยังบ่ตันได้เปิดหน้าไมค์เตื้อ ก่ำลัง ถ้าบ่ได้เปิดหน้า อันถ้าบ่ได้ประชาสัมพันธ์ละ เอ้า เจริญปอน ฮัลโหล เจ้า ฟังอยู่เจ้า นาน้อย เจริญปอนเน่อ เจ้า สาธุ วันนี้นาน้อยมาแซงคิวเปิ้นเฮ้ย ตึงเตวบุตร ตึงเตวดา เอ้า ปอละเนาะ บ่ต้องอันบรรยายอื่นละ เอาเปิดหน้าไมค์เลย วันนี้เมินแล้วบ่ได้อู้กั๋นเนาะ อ้าว เจริญปอน ป้อบุญธรรม ฮัลโหล ฮัลโหล ครับ กราบไหว้สาครับ ต้านพระครู มีแม่เรือนแก้วเอาแถม 20 แผ่นเน่อครับ ลูกสาวแจ้งมาละ บ่ได้ประกาศแต่ตะกี้ ลืมไป ครับ ยังบ่ได้ประกาศ ก่ำลังจะประกาศ ป้อหนานอันประเสริฐเข้ามาก่อน อันนั้นเข้ามาก่อน ก็เลยลวดบ่ได้ประกาศละ ผมก็รออยู่เนี่ยแหละครับ ก็น่ากั๋น ป้อหนานประเสริฐ ผมยังเอาก่อนนี่เนาะ วันนี้อ้ายเบี้ยวตกอันดับ แม่เรือนแก้วต้าฟั่นนี่เน่อ แต่ตอนลูกสาวส่งเข้ามาละ เดี๋ยวจะเขียนหื้อ ครับ วันนี้คงบ่ได้ ครับ ประกาศละ เดี๋ยวมันไปบ่าลิ้นกิ๋นก่อน บ่าล่ำก้ำแก้ม เอาเปิดหน้าไมค์เลยดีกว่าเนาะ ครับ ครับ สาธุ สาธุ อนุโมทนาเน่อ ครับ ครับ ไหว้สาครับ สาธุ โอ้ เปิ้นใค่อู้เมินเนาะ มันได้อู้หลายวัน วันนี้ป้อหนานประเสริฐนาน้อย น่านมาก่อน แล้วก็โยมแม่จากนาน้อย จากน่านมาแหม จากนั้นก็สดไปเวียงป่าเป้า อ้าว วันนี้มาละ น่านก็มาละ เจียงฮายก็มาละ อ้าว เจียงใหม่เหรอ ไปตี้ไหนกั๋นหมด บ่ลุกเตื้อก้า อ้าว เข้ามาได้แล้วเนาะ 0817836540 เอ้า เข้ามา ใผจะอู้ตวยตุ๊ลุงวันนี้ ตะวาก็ไอ้เบี้ยวตก ไอ้เบี้ยวหลับลุกขวาย วันนี้ก็หายไปแล้วเนอะ แม่อุ๊ยม่อนจันทร์คำ โทรศัพท์ดีหรือยัง ตะวาบลุบลุบลับลุบลุบลุบลับอะ สักวันจะจวนเขาตอดผ้าป่านะ ซื้อโทรศัพท์ ซื้อโทรศัพท์ถวาย ถวายแม่อุ๊ยม่อนจันทร์คำ โทรศัพท์บ่ดี วันนี้ดีแล้วบ่ดีหมดเนอะ อ้าว ใผจะอู้ตวยตุ๊ลุงเข้ามาเนอะ 0817836540 ดักปิ้งบินบอย หายแซบหมดละ มีสองสามเจ้า อ้าว มาจากน่านมาแล้ว จากเวียงป่าเป้าก็มาแล้ว ค้างเจียงใหม่ หลับลุกสักคน ดักปิ้งบินบอย มีก็โทรเข้ามา บ่มีตุ๊ลุงก็อู้ไปของตุ๊ลุงเรื่อยๆ ไม่เป็นไร แล้วแต่ใผใค่อู้ตวยก็อู้ ใผบ่อู้ตวยก็แล้วไป อันโทรศัพท์ อันถ้าปุ้น มันจะโละโละโละนะ ถ้าวิทยุดับปุ้นระวังนะ ป้อ โถ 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 หลับก็ฮ้องอยู่ ตุ๊ลุง โทรศัพท์เป๋นจะใดบ่ออก ดักปิ้ง อุ้ย หมุนไหนก็แห้ว นะ อันถ้าโทรศัพท์ดีๆ นี่ดักปิ้ง ไม่มีใผโทรมา สัญญาณก็บ่มี สัญญาณก็ดักปิ้ง โอ้ มันเป๋นอีหยัง มันก็หมุน อัน ฮัลโหล แม่ปานี ฮัลโหล โอ้ มันเป๋นอะหยังเนี่ย โทรศัพท์วันนี้ ลุหันมากะ ฮัลโหล ฮัลโหล ไหว้สาเจ้าท่านพระครู เออ เจริญปอน เออ แม่อุ๊ยอยู่แม่กาบสะเมิงเน่อ เออ ท่านพระครู เออ อายุเต้าใดหา อายุก็แล้วนะ อายุเต้า ถามอีหยังอายุ จะเอาไปแต่งหวยกะ ก็บ่ได้ เอาลองเดาอะ คนอื่น ลองเดาอะ คนอื่นก็ว่าตุ๊ลุง ก็ว่าท่านพระครูอะ ก็งงเนาะ ได้หมด ตุ๊ลุงก็ได้ เจ้าคุณก็ได้ ตุ๊อุ๊ยก็ได้ แม่ปานีเปิ้นฮ้องตุ๊อุ๊ย เออ แม่อุ๊ยนี่ 79 แล้วนะ เอ้า หนุ่มแล้ว เฮาก็ได้ละ 199 ละ โอ้ย ใจ้ละ โอ้ย ฟังอานิสงส์อันตุงม่วนแต๊ม่วนว่า บ่เกยได้ยินเน่อ เออ เดี๋ยวข้า ถ้าเตรียมกั๋นทำสะม่วนแล้วนี้ เออ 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 ใส่กั๋นทำได้ยัง โอ้ มันอยู่ไก๋ ใส่บ่ได้เฮ้ย โอ้ย เอาใส่ออมสิน พวกกั๋นมาใส่อย่างวัดนี่ ถ้ามันเต๋มก็มาตานก่ะ ใส่ 20 บาทเน่อ เออ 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 จ้า จ้า เออ สาธุ เอ้า เจริญปอน ไหว้สาเจ้า ตุ๊ลุงในวัง เออ เอ้า ว่าได้ ฟังอยู่เน่อ ฟังอยู่เน่อ ใส่กั๋นทำล่ะ บ่ได้ใส่จ้า เออ ใส่อย่าง 5 บาทเน่อ บ่เอาแปงนะ เจ้า วัน 5 บาทบ่ละ เจ้า อ้าว เจริญปอน ทักทายยามเจ๊า สาธุเน่อ เจ้า ก็ไหว้สาเจ้า บ่ใส่กั๋นทำสักคนกว่าละอ่อนหมู่นี่ อ้าว เจริญปอน อ้าว ตุ๊ลุงละใจ๋ดีเน่อ เดี๋ยวสบายอกสบายใจ๋แล้วนะครับ เออ ดีละ ดีละ เออ วันนี้ ว่าหื้อจ้างเต๊อะ ว่าเต๊อะ จ้างเขา แม่นของเฮา ศีลธรรมบ่เติงบ่เติงเนาะ อยู่กิ๋นอยู่ตานมาเนาะครับ เออ นั่นละ หนตางดี หนตางสวรรค์ ต๋ามตี้เต๊อะ พระเปิ้นได้สั่งได้สอนนะครับ เออ ท่านครูได้สั่งได้สอนเน่อ สาธุ ศรัทธา เอฟซี ตังหลาย ฟังตุ๊ลุงตุ๊เจ้า ตึงแฮงได้ดีมีสุขเน่อครับ สาธุ อนุโมทนาเน่อ อะเน่อ ไหว้สาครับ เออ เจริญปอน ครั อบคุณตางป้อเลี้ยงบุญส่ง หรือว่าปี้อ้ายธนวัฒน์ สุสิงห์คำ ได้โทรเข้ามาเป๋นก๋ำลังใจ๋ในรายก๋าน ขออนุโมทนาตวยเน่อ บุญฮักษา เอา เจริญปอน เออ ติดแล้ว เอ้า ว่าจะใด เออ เออ เอา ว่าใดแม่ เดี๋ยวเน่อ มันตึงหวั่นกั๋นเบอะวันนี้ เออ สาธุอนุโมทนาเน่อแม่เน่อ เออ เจริญปอน สาธุ โยมแม่จันดี อ้าว เข้ามา ตะกี้โยมแม่ปราณี บ่าเดี่ยวนี้เด็กหญิงจันดี เอา ว่าใด เจริญปอน นมัสก๋าน เออ มันหนาว โทรศัพท์มันหนาว มันหวั่นเบ้อ หวั่นเบิ้งวันนี้ ถ้าหวั่น หนาวเดียว แล้วก็สถานีตังเพก็มีก็อันออก อันตี้เดียวเน่อ ก็เตื้อมีสองตี้เนาะ เออ น่ะ ต้องแจ้งไปตางของหนองก๋าย เออ น่ะ หนองก๋ายน่ะ ถ้าจะฮู้อันนึ่ง เหลือคลื่นหยังบ่ฮู้ คลื่นหยังนะ จ๋ำบ่ได้ละ มี 99 มี 102 แล้วก็ 89 เรียกเหลือกี่คลื่นบ่ฮู้ 102 เออ 102 วันนั้นนี่ เจดีย์หนาวอี้ หนาวขนาดอะ ปะโท้ นี่ฮ้อนไปฮ้อนบอดนี่ มันอยู่ในห้อง เออ น่ะ อยู่ในห้อง ก่ำลังทดลองว่าจะออกอันไลฟ์สดตวย เฮ้ย มันเป๋นเรื่อง โอ้ เอ๊ะ มันเลยหวั่นเวอะหวั่นเวิ้งนี่ เออ เดี๋ยว เจ้า ก่ำลังจะแป๋งใหม่ ป้อเลี้ยงเปิ้นซื้อโทรศัพท์สองอันก็เลย อันไลฟ์หื้ออัน อันนี้หื้ออัน เอาไว้ไลฟ์สดตวยได้หันตั๋ว ตะกี้อี่แม่ถาม ตุ๊ลุงอายุเต้าใด บอกว่าก่ำลังได้ 199 นี่ อ้าว สาธุนะแม่เน่อ นมัสก๋าน เออ เจ้า เจริญปอน อ้าว สายต่อไป เจริญปอน เจ้า ท่านพระครู จากดอยสะแกงอยู่เน่อ เออ ดอยสะแกง มานอนหงายพ่อง มันหนาว มันหนาว มันสะแกง เออ เจ้า ฟังตึงวัน สาธุ ฟังตึงวัน ใส่วัน 5 บาท 5 บาทเน่อ กั๋นทำนะ เจ้า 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 เออ สองวัน 5 บาทเนาะ วัน 5 บาท 365 วัน คูณ 5 ได้เต้าใดละแม่วะ เจ้า ไปสิ้นปี๋ เจ้า ก็มาตานน่ะเน่อ อ๋อ เฮาลุกมา เฮาเนี่ยกิ๋นตวยฟังต้านพระครูตวยม่วนดี เออ ใส่ข้าวพระเจ้าตวย ใส่กั๋นทำไป 5 บาทเน่อ เจ้า เจ้า อยู่กับไฟนะเจ้า สาธุ อ้าว สายต่อไป เจริญปอน กราบไหว้สาเจ้า เออ ตุ๊ลุงในวาง เด็กหญิงบุญพินเน่อ เออ ฟังเน่อเจ้า ฟังอยู่เน่อ เออ ฟังแล้วก็ใส่กั๋นทำไป 2 บาทเน่อ เออ ใส่ 5 บาทนะ ใส่ไว้เนี่ย เออ ดีละ 5 บาทดี เออ ได้ทำบุญเมื่อใดก็มาอั้นเนาะ ปุ้นนะ วันเกิดปุ้นกว่ามาเน่อ สักคนละ 20,000 20,000 เจ้า เจ้า สาธุ สาธุ ครับแม่เนาะ อ้าว เจริญปอนเน่อ อ้าว สายต่อไป เข้ามาเน่อ เวลาเหลือแถมประมาณ 3 นาที โอ้ วันนี้ม่วนหลายตี้ หลายหน หลายแห่ง อู้กั๋นนัว ใค่หัวกั๋นม่วนเอี้ยเน่อ ตุ๊ลุงตึงหยอกล้อเล่นจะเอี้ย นี่คือตุ๊ลุงในวัง บ่ได้มีพิษมีภัยหยังเน่อ อู้แต๊พ่องเล่นพ่อง บางพ่องเปิ้นก็อาจจะถือ ก็มีน้อยนะตี้ถือนะ ข้อตุ๊นี่ว่าไปเลย บ่ฮู้ แต่บ่ได้ว่าไปเลยนะ ก็อู้แต๊พ่องเล่นพ่องหยอกล้อกั๋นไป หัวเราะวันละนิดจิตแจ่มใส อายุจะได้ยืนยาว อี่แม่ถามตะกี้หยังบ่ฮู้ ถ้าจะเอาอายุเฮาไปแต่งหวยกะ เจริญปอน ฮัลโหล เจ้า เออ ไปสาเจ้า เออ เจริญปอน ว่าได้ ฟังอยู่เน่อ เจ้า เตี้ยเนาะ ฟังชัดดี ฟังชัดดีเจ้า เออ สาธุ อนุโมทนาเน่อ เจ้า ฟังชัดเจนดีก็ดีละ สาธุ อนุโมทนา เจริญปอน เจ้า อ้าว เจ้า ต้านพระครูเจ้า เออ ว่า โยมแม่อยู่เวียงป่าเป้าเจ้า บ้านห้างต่ำเจ้า อ๋อ อยู่ห้างต่ำ อยู่ห้างสูงนะ เจ้า บ่ได้ไปแป๋งห้างหื้อใหม่ เจ้า โยมแม่ก่ำลังมาเปิดอันต๋อนตี้ต้าน อันเปิดสายนะเจ้า เออ โยมแม่ไปกาดมาอยู่ อ๋อ ไปซื้อผักกาดมาจอบ่ เจ้า สาธุ อนุโมทนาเน่อ เจ้า เจริญปอน เจ้า จากบ้านห้างต่ำ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เจริญปอน นมัสก๋านเจ้า โอ้ วันนี้ม่วนแต่ตุ๊ลุงบ่าง่อมเนาะ ปี้น้องบ้านอื่นเปิ้นฮักตุ๊ลุงเน่อ บ่ใจ้เหมือนเจียงใหม่ เอาแต่ละ แล้ว เจียงใหม่เฮานี่มันได้กับ เจียงใหม่เฮาขี้ค้านหันตุ๊ลุงแล้วเขาว่า วันนี้เลยบ่ฮู้เลยว่าต้านเทศน์เรื่องอะหยัง แต่ฟังงานคนเปิ้นโทรมานักก็ม่วน วันนี้วันปุธกับวันเสาร์นี่เปิ้นลิงก์สัญญาณไปเมืองน่าน เวียงป่าเป้า เปิ้นฮักตุ๊ลุง หมู่เจียงใหม่นี่เขาตึงบ่โทร เขาขี้ค้านได้ยินว่ะ เจ้า อ้าว เจริญปอน สาธุ อ้าว สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า ฟังอยู่เน่อ สาธุ เจ้า ฟังอยู่ตางไหน จากสันทรายเป้าเจ้า สันทรายเป้า มีคนเดียวเนาะ เอาไว้เจื้อเนาะ เจ้า สาธุเน่อ เจ้า เจริญปอน เจ้า อ้าว 104 เปิ้นต่อหื้อแหม ต่อหื้อแหม 10 นาที แต่ของอันคลื่นสีขาว 7 โมง เดี๋ยวเปิ้นก็ตัดแล้วเน่อ ใผตี้อยู่ 104 อ่ะ โทรเข้ามาตี้ฮับได้อยู่ แต่คลื่นสีขาวเปิ้นจะตัด วันนั้นตึก 7 โมง แล้วก็ตางวัดหนองก๋ายก็คงจะตึก 7 โมง แต่ 104 ผอ.ปิ๊งมาบอกให้ทดเวลาบาดเจ็บให้ 10 นาที อ่ะ เจริญปอน ฮัลโหล เจ้า ฟังจากตางใด บ้านใหม่ร่องวัวแดงเจ้า อ๋อ บ้านใหม่ร่องวัวแดง เจ้า อากาศหนาวแต่ได้ยินชัดเจนดีเจ้า สาธุ ขอบคุณหลายๆ เน่อแม่เน่อ เจ้า บ้านใหม่ร่องวัวแดง สันก๋ำแปง อี้กะโทรมาแจ้งตี้ไหนชัดบ่ชัดเนาะ อ้าว เจริญปอน ไหว้สาเจ้า จากแม่วางเจ้า น้อยใจ๋ว่าคนเจียงใหม่เปิ้นบ่สนใจ๋เนาะ นั่นนะ คนเจียงใหม่เขาจังตุ๊ลุง ได้จังเน่อเจ้า อันนี้แม่น้องอุ้มข้างวัดเน่อเจ้า อยู่แม่วางเจ้า แม่วางอะ เจ้า แม่วางวันพูกปะกั๋นเน่อ แม่วางวันพูกจะไปเตสน์ เจ้า ไปเตสน์งานศพวัดศรีชุม เตรียมกั๋นทำ วัดศรีชุมปู้นก่อน ฮะ ฮะ วัดศรีชุม ศรีชุม เจ้า โอ้ ก็แม่วางเหมือนกั๋น ไปไก๋หั้น ไก๋ มันไปตางคนละโซนนะเจ้า เจ้าอยู่ตางเพ เจ้าห้วยนี่บะ แม่นห้วยเนียมเหีย ก็ใจ๋เถิงนะ อยู่นั่นปู้นเยอรมันปู้นก็ไปได้อะ ถ้าใจ๋บ่เถิง อยู่ฮิมตี๋นคันไดมันตึ้มมา อี้ โอ้ บ่ได้ไป บ่ได้ไปทำบุญตั้งเมินแล้วจ้ะ ตั้งแต่ ใผจะมาก็มาเน่อ วันพูกปี้น้องแม่วางปะกั๋นงานหลวงปู่พระครูปัญญาวราภรณ์ วันพูกตุ๊ลุงจะไปเตสน์เน่อ ไปฮอมกั๋นทำกั๋นตี้หั้นเน่อ แต่เมื่อวานกับเมื่อคืนค่ะ เมื่อคืนเจ้า เวลาประมาณ 1 ทุ่มครึ่ง ปะกั๋นตี้วัดศรีชุม เจ้า เจ้า งานศพหลวงปู่ เจ้า ว่างก็ไปเน่อ เจ้า สาธุ ไหว้สา เจริญปอน อ้าว สายต่อไป ไหว้สาเจ้า ตุ๊ลุงนี่ แม่วางเจ้า จากตางใดเจ้า เจ้า จากสุพรี อำเภอเมืองปาน แม่เจ้า อ๋อ เมืองปานเนาะ เจ้า เจ้าฟังตึงวันเน่อ ตุ๊ลุงเจ้า อ้าว ตุ๊ลุงออกก็วันเสาร์กับวันจันทร์ วันเสาร์กับวันปุธอะกะ เจ้าฟัง เจ้าฟังเตียน ตะวานี่ ฟังธรรมตะวาเนาะ วันนี้ยังตุงเนาะ เจ้า ทุกวันนะเจ้า แล้วใส่กัณฑ์ธรรมตึงวันก่อ บ่ได้ใส่นะเจ้า ต๋อนนี้ใส่เน่อ วันละบาท เจ้า ใส่อย่างน้อยก็วันละบาท ปู๋จากัณฑ์ธรรมเน่อ เจ้า ซื้อออมสินมาให้แก่นใส่ฮะ วันละบาทก็ดีละ ถ้ามันนักก็ 20 บาทเน่อ เจ้า อ้าว เจริญปอน สาธุ สาธุ อุดแต่พ่องเล่นพ่อง ถ้าได้ก็ดี วันละบาท ละบาท ละบาทเน่อ 10,000 คนก็วันละ 10,000 แล้วฮะ กัณฑ์ธรรมอะ ได้รับแจ้งจากต้านอาจ๋ารย์ ผอ. 104 อาจ๋ารย์พระครูวิศวัตร บอกว่าตางคลื่นสีขาวก็ยังลิงก์อยู่ ก็ขอกราบขอบพระคุณเน่อ ในเมตตาบารมี อาจ๋ารย์พระครู ทาง จากตาง 104 อาจ๋ารย์พระครูสมุห์วิศวัตร ตางอันคลื่นสีขาว ทางอาจ๋ารย์พระครูอภิวัฒนวิกรม เมตตาลิงก์สัญญาณต่อเวลาหื้อแหมประมาณสัก 7-8 นาที เปิ้นหื้อ 10 แต่เฮาคงบ่เถิง เจริญปอน ไหว้สาเจ้า จากตางใดเจ้า โอ้ย แม่แจ่มเจ้า โอ้ แม่แจ่ม โอ้ วันนี้แม่แจ่มก็มาเปิ้งเฮาฮ้อนเฮ้ย แม่แจ่มก็มาตังนั้น เออ ฟังตลอดนะเจ้า แต่เคยโทรมาบ่ตัน ก็วันนี้สายบ่นักเนาะ บ่ใหญ่ว่างได้ เออ เออ ดีมาก วันนี้ตันอี้เนาะ เจ้า แม่ขันแก้วเนี่ยเจ้า โทรมา แม่ขันแก้ว บ้านชะเคิ่งโบนเนี่ยเจ้า บ้านหยังก่อ บ้านชะเคิ่งโบนเจ้า อ๋อ บ้านชะเคิ่งโบนเนาะ โบน หนาวเต็มทีเนาะ ชะเคิ่งเนาะ หนาวเจ้า เออ ฟังตุ๊ลุงประจ๋ำเลย เออ ฟังตุ๊ลุง จ๋ำว่าวันเสาร์วันพุธ เวลาตุ๊ลุงจะออกอีกอะ โอ้ ดีละ ดีละ โมทนาสาธุ เจ้า เออ เจริญปอนเนาะแม่เนาะ เจ้า สาธุ โอ้ เปิ้นติดต๋ามตลก เจ้า เปิ้นบอกทุกวันพุธ เออ แสดงว่าแฟนคลับเนาะ ทุกวันพุธกับวันเสาร์ติดต๋ามตุ๊ลุงตลอด อยู่แม่แจ่มปุ๊ อันนี้แซวเล่นบ่ได้เนาะ อ้าว สายต่อไป เหลือเวลาอีก 3 นาทีจะหมดเวลาแล้ว ตอนนี้ 7 โมง 4 นาที เปิ้นทดเวลาหื้อ 10 นาที อ้าว ใผจะอู้ตวยวันนี้ เปิดโอกาส โอ้ หลายบ้านหลายจอง วันนี้มาตังแม่แจ่มจอมตอง มาตังห้าง อะหยัง ห้างต่ำห้างสูง มาตังเวียงป่าเป้า มีตึงนาน้อย วันนี้มาทั่วสารทิศ โซนตังเหนือก็มาจากสันทรายก็มี ตังเจดีย์แม่ครัว ตังใต้ โอ้ หลายตี้หลายตาง เนี่ย ม่วน ถ้าใผจะอู้ตุ๊ลุงดักปิ้งนะ ถ้าบ่มีใผโทรนี่ตุ๊ลุงไปตะกี้แล้ว อันนี้ศรัทธาโทรเข้ามาเป๋นก๋ำลังใจ๋ อู้กั๋นนัว ใค่หัวกั๋นม่วน เบิกบานแจ่มใสยามเจ๊า หยอกล้อกั๋นเล่น บ่ใจ้ว่าเล่นเป๋นแบบบ่มีสาระก็บ่ใจ้เนาะ ตุ๊ลุงก็เตศน์หื้อฟัง จะปะต๊อกขี้ปุ๋มแวบปองแวบปองนะ ก็เหลือเวลาต๋ายลาย 4-5 นาที ก็เอามาปบมาปะ แต่ว่าวันนี้ญาติธรรมติดต๋ามกั๋นหลาย ผอ. ตึงสองสามคลื่น ใจ๋ดี เลยทดเวลาบาดเจ็บหื้อแหมหน้อย บุญเนาะ อันเนี้ยบุญศรัทธาโตย บุญตุ๊เจ้าโตย มีก่อ ใผจะอู้ตวยเข้ามาแหมเน่อ แหมสักสองสามสาย เดี๋ยวจะได้ล่ำลากั๋นละ แล้วก็ต่างคนก็ต่างจะได้ไปเยียะก๋านเยียะงานกั๋นเนาะ อ้าว เจริญปอน ป้อเลี้ยงบุญส่ง ปี้อ้ายธนวัฒน์ สุสิงห์คำ ฮะ เออ สาธุเน่อ เอา วันนี้ป้อเลี้ยงก็บอกเปิ้นฟังกั๋นจัดหลาย เอา แม่หม่อน บ่าใด ฟังอยู่แหละเจ้า จึงว่าหนาว ฮะ โทรศัพท์ดีแล้วกา อันเก่านะเจ้า อันใหม่น่ะ อ่อนซื้อมาหื้อแล้วมันตั๋วน้อย แม่ฟังบ่ได้ยิน ก็น่ากะมันตะวามันโละโละละละ โละโละละละ อย่างฮู้ อันเก่านะเจ้า เดี๋ยวนี้ก็ใจ๊อันเก่านะ เออ ใจ๊อันเก่าอันเนาะ ของโบราณเนาะ เจ้า เขามาจะตอดผ้าป่าซื้อหื้อสักเครื่องอีก อ้าว ขอบคุณอุ๊ยหม่อนเน่อ เจ้า เจริญปอน วันนี้ดีแล้วเฮ้ย ของอุ๊ยหม่อนจันทร์คำ โทรศัพท์อันเก่า อันใหม่มันบ่ดี อันบ่ดีก็เอาไว้หั้นนะ หัดหลายๆ เตื้อ เดี๋ยวมันจะดีขึ้น ขอบคุณเน่อ กับปี้อ้ายธนวัฒน์ สุสิงห์คำ ก็เป๋นห่วงรายก๋านโทรเข้ามาร่วม ต๋อนนี้ก่ำลังปฏิบัติงานอยู่ ก็ขอบคุณฮักษาเน่อ ตลอดจ๋นทุกท่านโตย ป้อออกแม่ออกศรัทธาเฮาวันนี้หลวงหลาย มากปวงหลวงหลาย จังเจียงฮาย พะเยา จังแป้ จังน่าน โอ้ โทรศัพท์เข้ามาร่วมรายก๋าน ก็ผู้จัดก็มีก๋ำลังใจ๋เนาะ บ่ใจ้ใผจะอู้ตวยก็ดักปิ้ง วันไหนมีสองสายสามสาย ก๋ำลังใจ๋หดถอย วันนี้ก๋ำลังใจ๋โป๊ดโต้ ล้นเหลือ เหนื่อยก็จะเป๋นไข้ลุกมานะ คือเติงหา อันถ้ามันเป๋นสองสาย นอนกุ้มกะลุม บ่ใค่ลุกละ เอาละเนาะ ปอควรแก่เวลา หมอกเปาะ